ఆరోగ్యము సిటీ ఛానల్ సబ్స్క్రైబ్ చేసుకున్న వాళ్ళు అయితే మొదటిసారి చూస్తున్న వాళ్ళు అయితే దయచేసి సబ్స్క్రైబ్ చేసుకోండి. మంచి మంచి వీడియోస్ నేను మీ ముందుకు తీసుకొస్తాను. ఈరోజు మీ ముందుకు తీసుకొచ్చింది కోరింత దగ్గు. కోరింత దగ్గు అంటే ఎడతెరపి లేకుండా పిల్లలకు దగ్గు వస్తుంటుంది. ఎక్కువ చిన్నపిల్లల్లో ఇది ఎక్కువ వస్తుంటుంది, కోరింత దగ్గు అంటూ ఉంటారు. అలాంటి వాటికి కొందరు కుక్క దగ్గును కూడా అంటూ ఉంటారు. దీన్ని కుక్క దగ్గుతూ ఉంటుంది చూసారు ఎప్పుడైనా, అది అలా దాన్ని కోరింత దగ్గు, కుక్క దగ్గు అని కూడా అంటూ ఉంటారు పెద్దవాళ్ళ. ఈ వ్యాధి పసిబిడ్డలకు తరచుగా వచ్చుతుంటుంది. ఇది ఒక అంటువ్యాధి, ఒకరి నుండి మరొకరికి వైరస్ ద్వారా వ్యాప్తి చెందుతుంది. ఎడతెరిపి లేకుండా దగ్గు వచ్చి మిక్కిలి ఆయాసపడి కొద్దిగా గట్టిగా లేక రక్త జీరతో కలిసి గలంలో చొచ్చు. తాగిన పాలు కూడా తిండికి పడకపోవచ్చు అన్నమాట. సరైన చికిత్స జరగడంతో ప్రమాదం సంభవించవచ్చు. దానికి ఎండు కొబ్బరి కొద్దిగా తురిమి దాంట్లో 10 మిరియాల పొడి, 10 మిరియాలు చేసి పొడి చేసుకోండి. 2 వెల్లుల్లి, 1 స్పూన్ పసుపు మెత్తగా నమిలి ఇవన్నీ కలిపేసి కొద్ది కొద్దిగా నమిలి తినిపిస్తారంటే కోరింత దగ్గు తగ్గుతుంది. ఎండు కొబ్బరి 1 స్పూను, 10 మిరియాలు, 2 వెల్లుల్లి రెబ్బలు, 1 స్పూను పసుపు మెత్తగా చూసి దాన్ని రోజుకు 2 పూటలు తినిపించండి, దాంతో తగ్గుతుంది. కానుక్కాయలు ఉంటాయి, కానుగా అంటారు, గానుగా అంటారు. ఆ కాయలను దాన్ని దండగా గుచ్చి, మనకు సీజన్లలో ఉంటాయి, అన్ని సీజన్లో దొరకవు, వాటికి దండగా కుచ్చేసి ఆదివారం కానీ మంగళవారం కానీ మెడలో వేయాలి. ఆదివారం కానీ మంగళవారం కానీ మెడలో వేసేదానివల్ల కోరింత దగ్గు తగ్గిపోతుంది. పిల్లలకు కూడా వైరల్ ఇన్ఫెక్షన్స్, వైరల్ ఫీవర్స్ వచ్చే సీజన్లో కూడా మామూలుగా పెద్దవాళ్ళ ముందు ఒకటే కానుక్కాయను రంధ్రం వేసేసి మెడలో వేసేవాళ్ళు దండ, అంటువ్యాధులు రాకుండా ఉండడానికి. మా చిన్నప్పుడు మేము చూశాను, స్కూళ్ళల్లో వేసుకొని వెళ్ళాము. అది బాగా నాకు ఇప్పుడు గుర్తొస్తుంది చెప్తుంటే. నెక్స్ట్ కరక్కాయ వస. కరక్కాయను వస 2 గంధంలాగా సాది దాన్ని కందిగింజంతా కొద్దిగా తేనెలో కలుపుకొని పసిపిల్లలకు చనిబాలతో కలిపి ఇచ్చారంటే కోరింత దగ్గు తగ్గుతుంది. కరక్కాయ వస గంధం దాన్ని నీళ్ళల్లో వేసి బాగా సాది కొద్దిగా కందిగింజ అంతా తీసుకోవాలి. దానిని తేనెతో కలిపి పాలు, తల్లి పాలు ఉంటాయి కదా, చనుబాలలో కలిపి వాళ్ళకి ఇచ్చినా కానీ వెంటనే రిలీఫ్ వస్తుంది. నెక్స్ట్ స్వచ్ఛమైన కొబ్బరి నూనె, ప్యూర్ కోకోనట్ ఆయిల్ ఉంటాయి కదా, కొద్దిగా తాపించారంటే దాంతో కూడా తగ్గుతుంది. దానిమ్మ బెరడు కాల్చి పసుపు కలిపి 2 చిటికలంతగా తేనెలో కలిపి వాడినా కూడా దాంట్లో తగ్గుతుందండి. ఇవి ఏవి చేసుకున్నా ఈ కోరింత దగ్గు తగ్గుతుంది.